গাইস, আজকে অইলো কি ডে 2 ব্লগর মানডে। সো আজকে আইছি আমরা তিনসুকিয়া বাবা ধাম, মানে বাবা ধাম মানে শিব মন্দির। আর এখানে দেখো সুন্দর একটা পুষ্কুনি, পুষ্কুনির মাঝে একটা মূর্তি আছে, ওই সামনে আছে, তোমরা দেখতে পাইরায় কিনা না কইতে পারলাম না, এই যে সামনে আছে। আর এদিকে এখন বর্তমান মুড়ি দেওয়া অর এখানে মাছগুলারে। মাছ দেখোস? মাছরে মুড়ি দেস? আচ্ছা, মাছ। টাইম অইছে গাইস বিকাল 5টা। আর 5টার সময় আওয়ার কারণ অইলো গিয়া একদম গোটা দিন পুরা রাশ থাকে, মন্দিরর মাঝে বেতালা ভিড় থাকে। সো আমরা ভাবছি যে না, বিকালে যাই, বিকালে গেলে বালা করিয়া দর্শনটা করতে পারমু, নাইলে যদি দিনও আইতাম তাইলে দর্শনটা করতে পারতাম না, কারণ বেতালা ভিড় অইবে। দিয়া বাতি উতি লওয়া অই গেছে, মন্দিরর নজারা দেখো। সাফা করছে না ওরা? আই যা, আই যা, আই যা, খাইবো, আই যা। গাইস, ওই যে হনুমান মন্দির, হনুমান বাবা এখানে আছেন। আর গাইস, মন্দিরটা কই আছে আমি তোমরারে কিতা কইতাম, মাকুম রেলওয়ে স্টেশন থেকে আইলে তোমরা প্রায় 8-9 কিলোমিটার আইতে লাগবো, আর তিনসুকিয়া রেলওয়ে স্টেশন থেকে আইলে তোমরা প্রায় 3-4 কিলোমিটার আইতে লাগবো। ইয়া পাইবায় শিবধাম মাকুম, I mean Tinsukia মাকুম শিবধাম। আর তো দেখো না, এদিকে পুরা মাছ। ওই যে বাবুল মাছ, ওই যে। वैसा वाला बनाते हैं। शंभू। लाल से। হর হর মহাদেব। সো গাইস, আশা করি তোমরা সবাই ভিডিওটা ভালা পাইছো। যদি ভিডিওটা ভালা পাইছো, তাইলে ভিডিওটা লাইক করি দিও আর শেয়ার করি দিও, বুঝছো তো? যারা যারা আইছইন না এই মন্দিরটাত বা বলবম বিষয়ে জানইন না, তারারে অল্প জানাই দিও। তিনসুকিয়া, ধোলা, বলবম, একদম ফাটাফাটি। আইও তোমরা, বুঝছো? ঠিক আছে? সো, কিছু কইবা? না। তো তাইও কিছু কইছে না, বহুত কিছু কইছে বলে, কিন্তু কিছু কইছে না। So, bye bye.